인간은 본래 정치적 동물이다. 그러므로 국가 없이도 살 수 있는 자는 인간 이상의 존재이거나 아니면 인간 이하의 존재이다. 현명한 사람은 말할 것이 있을 때 말하고 바보들은 아무거라도 말해야 하기 때문에 말한다. 사랑의 손길에서 모두가 시인이 된다. 내 조국은 세계여 내 종교는 선을 행하는 것이다. 강대국의 책임은 세계를 지배하는 것이 아니라 세계에 봉사하는 것이다. 한 제국을 세우기 위해서는 1000번도 부족하지만 그것을 무너뜨리기 1시간으로도 족하다.